สบายดี สบายดีและสวัสดียามเช้าๆ พ่อแม่พี่น้องเอฟซีกันเมิดสู่คู่สู่คน ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว ตอนนี้บ่าวจำม่ำกำลังจะไปเอาข้าว โอ้ย แม่เฒ่าเพิ่น พดถ่านบ่แม่เฒ่า เออ เพิ่นไปเอาพดแล้วเด้ โอ้ ไปเอาพดบ่ เอาพดมาปกปากมัน อ๋อ แม่เฒ่าเพิ่นไปเอาน้ำ เฮาม้างฮั้วออกแล้ว เจ้าไปตักเอาใกล้ๆ นี่ก็ได้แม่เฒ่า เอาล้อไปยู้เอา เฮาสิม้างออกให้บรรยากาศ แล้วบ่ สารเปที่สองนะ แล้วเด้อ แล้วแต่วาน เออ แล้วแต่วานนี่ตัวน้อย คือว่าสารใหม่อีก บ้านพ่อเฒ่าคูณ อันนี้ก็เฮือนบ่าวจำม่ำ สิขัวออก พอได้ให้พ่อเฒ่าเพิ่นหาบน้ำก่อน นี่ พู้นป้าพ่อเฒ่ามาเลย ได้ยินเสียงเพิ่นตื่นแต่เช้าของพ่อเฒ่า ประตู ดีงาม เฮือนบ่าวจำม่ำ บ่าวจำม่ำก็สิขัวไม้ออกให้พ่อเฒ่าเพิ่น แม่เฒ่าเพิ่นตักน้ำ ไปโลดพ่อเฒ่า ไปเถาะ ตัดถมแต่เช้า ล้อกะโค้งเลงโค้งเลงอะเนาะ บี้แตกพ่อเฒ่า อ๋อ ออกแล้ว ไฟมันออกแล้ว เออ ควายออกเลย เออ ไป ไฟรอดเลยนะ สิออกไปเอาข้าวก่อนพ่อเฒ่าเอ้ย ฮะ สิออกไปเอาข้าว สีแต่ข้าวแต่มื้อวานนี่ เออ เตรียมมาถม เนาะ ฝากพ่อแม่ เป็นกำลังใจพ่อเฒ่าแม่เฒ่าแหน่เด้อ พ่อแม่พี่น้อง บ่าวจำม่ำทุกคนอยู่ในที่นี้ โอ้ย แบะสาวๆ บรรยากาศยามเช้าๆ อากาศเย็นๆ ตะเว็นขึ้นสูงนะ